印尼东部有这么一座活火山——伊布火山，多次喷发，警告级别已经拉到了最高层级。就算天色已黑，还是可以看到灰色浓烟直冲天际，火山口周围闪烁着闪光，犹如紫色闪电。Dia api nyala naik besar besar baru dia punya api itu terpancar di gunung tu.印尼东部哈马赫拉岛上的伊布火山在18号晚间喷发，火山灰云高达4000公尺，当局出动由警察、军队及搜救人员组成的联合小队，疏散火山周边7座村庄的民众。Ada kesempatan pertama, mereka yang masuk dalam kategori kelompok rentan, yaitu ibu, kemudian orang-orang tua, kemudian mereka yang sakit, mohon maaf, disabilitas dan anak-anak sudah diungsikan.虽然当局没有公开撤离人数，但建议对火山周围半径7公里范围的人员进行疏散。伊布火山是印尼最活跃的火山之一，去年喷发超过2.1万次。这个月从10号起就有多次喷发。印尼当局在16号把火山警戒级别升到四级预警系统的最高级，并警告居民和游客不要在周边5公里范围内进行任何活动。大爱新闻，梁婉编译。